ครับ สวัสดีครับ พี่น้องป้องปายของบ่าวดงลูกดกครับ วันนี้บ่าวดงลูกดกกะมาแวะนมัสการวัดศิลามณีครับ พี่น้องอยู่บ้านห้วยแดง ตำบลกุดหว้า อำเภอกุฉินารายณ์ จังหวัดกาฬสินธุ์ครับ พี่น้อง ได้ข่าวว่าเพิ่นได้ศิลามณีอันงดงามครับ พี่น้อง ได้หินลักษณะคล้ายหัวงูครับ พี่น้อง บ่าวดงลูกดกกะดันด้นมาครับ พี่น้อง ว่าละไปเบิ่งหัวงู อ้อมมันพุ้นขี้โบ๊ะหลายครับ ทางมื้นครับ ไปบ่ได้ครับ พี่น้อง ก็เลยมาแวะไหว้พระอยู่วัดศิลามณีครับ พี่น้อง พาพี่พาน้องเฮามาเยี่ยมชมบรรยากาศป่าเขาลำเนาไพรครับ พี่น้อง อากาศจะเป็นแนวนี้แหละครับ อยู่เทือกเขา เอาครับ กราบสวัสดีพี่น้องสุขุสุคนครับ ที่เฮามาเบิ่งช่องบ่าวดมลูกดกครับ เป็นกำลังใจให้กับบ่าวดมเลยเด้อครับเด้อ พี่น้องเด้อ มาบายมาเบิ่งครับ เวลาเป็นแนวเลิกอะ ติดตามมาเบิ่งครับพี่น้อง ว่าเพิ่นละในลักษณะแบบเลิกครับ บ่าวดมลูกดกกะละพามาเบิ่งครับพี่น้อง ตามมาเบิ่งครับ